హాయ్, దిస్ ఇస్ సురేష్. ఈరోజు మనము సౌండ్లో ఒక ప్రాబ్లం చేద్దామండి. వెలాసిటీ ఆఫ్ సౌండ్ ఇన్ ఎయిర్ ఈజ్ 340 మీటర్ పర్ సెకండ్ అండ్ వేవ్ లెంగ్త్ ఈజ్ 170 సెంటీమీటర్స్. వాట్ ఈస్ ద ఫ్రీక్వెన్సీ? సో వాడు అడుగుతున్న క్వశ్చన్ ఏంటంటే, వాడు ఇచ్చింది ఏంటంటే వెలాసిటీ ఇచ్చాడండి. వెలాసిటీ ఆఫ్ సౌండ్ ఇచ్చాడు ఇన్ ఎయిర్. ఓకే, ఇన్ ఎయిర్ ఈజ్ ఈక్వల్ టు, దీన్ని వి అనుకుందామండి, 340 మీటర్ పర్ సెకండ్. అలాగే వాడు ఏంటి ఇచ్చాడు? వేవ్ లెంగ్త్ ఇచ్చాడు. ల్యాండా ఈజ్ ఈక్వల్ టు 170 సెంటీమీటర్స్. ఇది మీటర్ పర్ సెకండ్లో ఉందండి, ఇది సెంటీమీటర్లో ఉంది కాబట్టి దీన్ని కూడా మనం మీటర్లో మార్చుకుందాం. 170/100, సో 1.7 మీటర్స్. ఓకేనండి, రెండు ఒకే సిస్టంలో ఉండే యూనిట్స్లో మార్చుకున్నాం మనం. ఇప్పుడు మనకు కావాల్సింది ఏంటంటే ఫ్రీక్వెన్సీ. సో ఫ్రీక్వెన్సీకి ఫార్ములా న్యూ ఈజ్ ఈక్వల్ టు, కొంతమంది న్యూతో చూపిస్తారండి, కొంతమంది ఎఫ్తో చూపిస్తారు, కొంతమంది ఎన్తో చూపిస్తారు. సో న్యూ ఈజ్ ఈక్వల్ టు వి బై ల్యాండా. సో వి ఎంత అండి ఇప్పుడు మనకి 340 బై ల్యాండా 1.7. సో 1.7 200. సో ఇప్పుడు ఫ్రీక్వెన్సీ ఎంత వచ్చిందండి? 200 హెర్ట్జ్ వచ్చింది. ఫ్రీక్వెన్సీకి యూనిట్స్ హెర్ట్జ్ అండి. ఇదండి వీడియో. ఇటువంటి వీడియోస్ మన ఛానల్లో ప్లేలిస్ట్లో టాపిక్ వైజ్ ఉన్నాయండి, అవి కూడా చూడండి. థ్యాంక్ యూ. దిస్ ఇస్ సురేష్.